여러분, 혹시 아침에 일어나자마자 재채기가 나오는 편인가요? 그냥 먼지 때문이겠지 하고 넘기지만 사실 아침 첫 재채기는 몸이 보내는 매우 중요한 신호일 수 있습니다. 첫 번째, 코점막 건조염증 신호입니다. 밤새 방이 너무 건조하거나 비염이 악화되면 아침 첫 자극에 바로 재채기가 터집니다. 특히 50대 이후라면 점막이 더 약해져 이 증상이 자주 나타나요. 두 번째, 위역류 신호일 수 있습니다. 숨쉬는 길과 식도가 가까워서 밤새 역류가 있었던 사람들은 아침에 재채기 기침이 함께 나기도 합니다. 세 번째, 자율신경 불균형의 초기 신호. 몸이 스트레스 상태일 때 코의 반응이 예민해져 아침에 과도한 재채기가 나타납니다. 아침마다 반복된다면 그냥 넘기지 마세요. 몸은 늘 먼저 알려줍니다. 마지막으로 주변 분들에게 꼭 공유해주세요. 건강 정보는 나눌수록 도움됩니다.